슬레이트 한번 쳐주세요. 하는 거. 하나, 둘, 셋. 네. 시작됐어요. 밥술을 찾아. 세계로. 아, 네, 안녕하세요. 오늘도 이제 저희 졸업하신 동문들을 찾아 미국으로 떠나는 기행 그 두 번째 저희 선배를 또 한 번 모시고 이렇게 왔습니다. 오늘도 참 감사한 게 저희 동문 선배님들이 진짜 저희를 너무 잘 환대해 주셔가지고 이번에도 또 저희가 맛있는 식당도 갔다 와서 진짜 가성비에다가 맛있는 식당도 갔다 오고 그리고 올드마켓에서 이렇게 선물들도 많이 사 왔어요, 선배님. 그리고 또 이렇게 촬영 장소도 이렇게 제공을 해주셨습니다. 감사합니다, 선배님. 네, 그래서 이제 또 인터뷰를 진행해 보려고 하는데요. 먼저 자기소개 부탁드려도 될까요? 네. 저는 극동대학교 10학번 박영경이라고 합니다. 아, 네, 반갑습니다. 네, 그래서 이제 저희가 졸업한 동문 선배님들 중에 이제 미국에서 활동하신 분들을 찾아왔는데 지금 현재 학교를 다니고 계시죠? 마지막 학기라고 네네네. 들었는데 지금 현재 재학하고 계신 학교를 소개를 좀 부탁을 드리겠습니다. 네. 현재는 필라델피아에 있는 템플대학교 네, 템플대학교. 석사 과정으로 있고 네. 요번에 이제 마지막 실습을 끝나면 이제 졸업을 8월달에 하게 됩니다. 이게 또 제가 알기로 한 2년? 네네, 2년 총 좀 2년. 과정. 그래서 되게 굉장히 좀 오랜 시간이 또 들었을 것 같아요. 또 그만큼 좀 고생도 하셨을 것 같고. 그래서 이게 또 저는 궁금했었던 게 이제 해외 유학을 결심하기까지의 또 그런 많은 동기들이 있었을 것 같은데 어쩌다가 이제 해외 유학을 가야겠다라고 결심을 하게 되셨는지. 네. 근데 원래 약간 해외에 관심은 있었어가지고 처음에 들어왔을 때도 관심은 있었는데 이제 이 극동대학교에 왔을 때 약간 교수님이 좀 해외 관련해서 이렇게 교환학생이나 이런 시스템이 많았어요. 그래서 그런 거를 가다 보니까 이제 관심이 많아졌고 그렇게 하면서 조금 알아보게 되면서 이제 그런 곳으로. 그러면 저희가 이제 그런 해외 실습 관련한 그런 프로그램들이 많잖아요. 혹시 그런 것도 참여를 하셨었나요? 실습은 아니었고 네. 그때 그뭐 저희 템플에서 하는 그냥 짧은 익스체인지 프로그램 있었는데 거기를 거기에 이제 갔다 오고 네네. 나서 조금 더 관심이 네네, 생기고 그러면서 이제 막 그러셨구나. 본격적으로 준비를 하게 됩니다. 네, 그래서 이제 또 관심이 생기셨고 그렇게 해서 해외 유학을 결심하게 되셨다고 합니다. 그래서 저는 항상 이런 선배님들을 만날 때마다 궁금한 게 이제 그분들의 옛날의 학교 생활은 어땠었나 이런 게 참 궁금해요. 왜냐면 지금에서 저희 막 이렇게 미국에서 유학이나 임상가로 뛰고 계신다 하면은 진짜 좀 진짜 훌륭하다. 왜냐면 무조건 좀 영어를 전제로 깔고 가야 되잖아요. 그래서 뭔가 이 극동대 안에서 이제 뭐 성적이라던가 이제 뭐 친구들과의 관계 이런 건 어떻게 하셨었는지 그게 좀 궁금합니다, 저는. 네. 그냥 저는 별로 이렇게 조용하진 않지만 별로 그렇게 나서는 스타일은 아니었고 제가 실례가 그냥 아니라면 성적을 좀 물어봐도 근데 성적이 원래 지금 성적을 여기에 있는 성적으로 세웠는데 저는 학교 생활 저희 극동대에서 그죠? 그게 몇 점 만점이었죠? 그게 저희는 4.5. 이제 4.5 네 4.5 만점으로 알고 있는데 4.3이라고 교수님께서 알려주셨네요. 네. 4.3? 네 4.3이 만점. 성적이 4.5. 네 4.5가 맞답니다. 네 4.5 만점에 4.5 만점에 몇 점이었? 높지 않았던 것 같은데 4.0이었나? 4.0이 높지 않다고요? 3.9였나 4.0이었나? 높지 않아. 잠깐 이러면 또 이거 좀 이 거리감 느끼는데 이거 뭐 어떻게 거리감이 느껴집니다. 네 이거 뭐 3.9요. 그래서 저희 아마 한 3.5 이상은 그래도 중상으로 저희가 치지 않나요? 저희 그래도 좀 그때 점수를 잘 주셨어요. 이렇게 넘어가신다. 그때는 후하게. 알겠습니다. 뭐 그래도 그쵸. 이제 그런 거를 좀 열심히 좀 관심을 갖고 이렇게 준비하려면 또 공부도 열심히 하게 되고 또 공부를 좀 많이 열심히 좀 하셨었나 봐요? 공부를 열심히. 네.
그때는 사실 장학금 받고 싶어가지고 공부를 했던 거고 사실 장학금도 못 참지. 아, 돈이 없으니까 네. 공부를 열심히 한 거죠. 장학금 별로- 받고 싶어서. 그래서 빚을- 받으셨나요? 빚을 다는 못 받고 그냥 받긴 했다. 근데 이제 네. 등록금 없으니까 이제 그렇게 한 거였고. 네, 결론은 좀 이제 열심히 좀 공부를 했고 어느 정도는 이제 장학금도 좀 뭐 타가면서 어느 정도 좀 중상 완전 상위권 저는 좀 근데 이제 거리감이 좀 많이 느끼는데 이렇게 대학원 오는 거랑 상적은 별로 상관없는 것 같아요. 아 그건 확실히 없어요. 오케이 그러면 제가 좀 더 마음이 또 그런 건 놓여집니다. 확실히 없는 것 같아요. 아, 네, 알겠습니다. 학부 그런 생활 좀 잘 들어봤고요. 이제 또 선배님께서 MSOT 석사 과정 중이시잖아요. 그래서 이게 또 MSOT라고 하면은 저희는 사실 그냥 이제 한국은 이제 그냥 OT 자격증만 따면은 이렇게 되는 거고 하는데 이게 정확하게 어떤 과정이고 지금 무엇을 배우고 있는지가 저희는 좀 궁금해요. 근데 MSO 사실 그 국동대에서 배우는 거를 그러니까 MSOT에서 배우는 거는 국동대에서 배우는 게 다 커버가 되긴 했어요. 사실 원래 그냥 미국 가고 여기랑 시스템이 달라서 그런 거 같고 사실 MSOT에서 배우는 것도 다 국동대에서 배웠던 건데 사실 영어로 다시 배우는 거고 그냥 이 미국이라는 문화에 맞춰진 네. 그런 커리큘럼으로 배우는 거지 아예 새로운 걸 배우는 건 아니었고. 예. 그러니까 여기서 새로운 걸 배우는 것도 있지만 그렇다고 해서 한국에서 배우지 않은 거를 배우고 크게 크게 다르진 않은 거. 그러면은 어찌됐든 대학교에서 한번 좀 공부를 하고 그죠. 가셨으니까 그 영어로 좀 배우는 거에 있어서 어떤 부담감은 없었는지. 근데 네. 사실 국동대에서 배울 때도 이제 패드리트나 이런 거 네. 영어로 다 배우잖아요. 저희도 저희 진짜 한국말로 배우진 않잖아요. 그러니까 네네. 그런 의학 용어들은 똑같이 배우는 거고 당연히 알아듣는 데는 되게 힘들어서 저도 녹음하면서 들었어요. 그 교수님 말씀하고 녹음하고 집에 와서 다시 듣는 걸 해서 그렇게 한 번에 알아듣지는 못했어요. 그쵸 이게 아무래도 영어를 좀 하고 간다고 해도 또 대학교 그쵸. 수업에 이제 그 빠른 원어민의 그 이렇게 음. 발음이나 이런 건 좀 듣기가 좀 어려웠을 것 같아요. 그래서 지금 템플 대학의 실습 마지막 네네. 학기 그리고 지금 저희가 오늘도 이제 실습하고 계신 그 국립 정신 병원 네. 를 저희가 갔다 왔었는데 지금 현재 그 실습 현장에서 어떻게 지금 진행되고 있는지 한국에서의 실습 현장과 또 어떻게 다른지 사실 정신병동을 한국에서 실습을 해본 적이 없어가지고 네. 정확히 비교는 안 되는데 뭐 여기에서는 이제 약간 정부 기관에 있는 정신병원이다 보니까 사실은 이제 다른 사립병원, 정신병원에서 받지 않는 환자들을 받기 때문에 조금 더 뭐 범죄가 그러니까 조금 더 심각하거나 약간 당연히 다른 병원에서 꺼리는 사람들을 받기 때문에 그렇게 막 약간 조금 더 도전적인 그런 케이스가 많은 것 같기는 해요. 그럼 또 제가 아까 뭐 대충 듣기는 했었는데 이제 그런 범죄를 저지르고 이제 오신 분들 또 많이 만나신다고 그쵸. 하셨잖아요. 그래서 그런 현장가 좀 되게 위급했었던 현장 사례들도 있었을 것 같은데 뭔가 좀 이렇게 너무 개인적인 그게 아니라면 혹시 기억에 남는 특별했던 경험들이 있었는지 그거를 좀 저는 궁금하네요. 뭐 예를 들어서 이렇게 막 방금 전에 이제 교도소에서 오신 분 같은 경우는 네. 이제 그분의 이제 정신적인 그런 사이코틱한 그런 상태를 잘 모르기 때문에 되게 조심하는 경우가 많은데 뭐 그런 사람들이 이제 뭔가 주사를 맞거나 그래야 되는데 그런 시간을 놓치게 되면 또 그게 심해지니까 그 상황들이 그래서 그 상황들을 막다가 보니까 이제 뭐 스태프들 다치고 뭐 이런 경우가 있는데 그런 경우 뭐 이제 다시 시큐리티가 있으니까 같이 도와주시기는 하는데 아무래도 그런 상황을 직접 겪어야 되는 상황에서 일을 하다 보니까 그런 거는 조금 가끔씩 무서울 때도 있지만 내가 도와주지 않으면 이제 다른 사람이 다치기 때문에 그냥 다 같이 돕는 분위기로 그냥 이렇게 하고 있어요. 그 주기가 뭐 어느 정도 돼요? 뭐 어떤 한 달에 몇 번 정도가 그런 진짜 위급한 상황이 얼마나 좀 일어나는? 위급한 상황이라기보다는 약간 좀 그렇게 누군가의 도움이 필요한 건 사실 하루에도 한 번 이틀 다 있고 환자들이 많기 때문에
뭐 생명이 위급할 정도까지는 아니고 그냥 어느 정도의 약간의 싸움, 다툼, 약간 이 정도. 또 저희가 한번 이제 선배님 만나기 전에 이제 교수님이랑 저희 학생 2명이서 이제 픽업을 갔었잖아요. 네네. 분위기가 확실히 뭔가 그런 분위기가 있더라고요. 무서워가지고 저는 사실 살짝 산책을 가는데 이제 거기가 철장도 막 이중으로 있으니까 이제 좀 산책을 하다가 분명히 되게 광활한 초원이고 막 새소리도 들리고 그러는데 너무 무서운 거예요. 그리고 어디 한 그 구역에 이제 대상자로 보이는 분들이 이제 나와 계셔서 앉아 계시더라고요. 근데 그게 너무 그런 정신과 대상자의 어떤 움직임이었고 그래서 저는 못 쳐다봤어요. 무서워가지고. 근데 저는 사실 어쨌든 똑같은 사람이기 때문에 그냥 사람 대 사람으로 보면은 되게 그 사람들 똑같은 사람이구나 생각하면 그렇게 무섭지는 않은데 그냥 그런 사이코틱한 거는 본인도 어쩔 수 없는 뇌의 변형이니까 그냥 그렇게 생각하면 그렇게 무섭지는 않은데 또 적응하면은 그쵸, 또 적응하면은 많이 그런 게 생기나 봐요. 그래서 저도 사실 정신과 그런 거에 이제 관심이 좀 많았어가지고 뭔가 그런 나중에 저도 유학을 좀 생각하고 있기 때문에 좀 나중에 기회가 되면 좀 그런 곳에서도 좀 경험해보고 싶다? 좀 많이 그런 가치는 좀 높은 것 같아요. 물론 신체적으로나 정신적으로 좀 그건 있겠지만 그렇습니다. 네, 그래서 이제 좀 유학을 준비를 하면서 이제 유학 가면은 나 진짜 이렇게 하겠지 어떤 그런 상상하고 있었던 부분들과 또 실제 유학 생활이랑 또 뭔가 달랐을 수도 있고 비슷했을 수도 있을 것 같은데 실제 이렇게 비교를 해봤을 때 어떠셨었는지. 그러니까 뭐라고 말해야지. 근데 저는 사실 상상했던 거랑 크게 다르진 않았어요. 왜냐면 똑같이 힘들었고. 근데 사실 제일 중요한 거는 그 클래스에서 자기랑 마음 맞는 친구들을 만나는 게 가장 중요한 것 같고 그 친구들 때문에 저희가 지금까지 별로 이렇게 어려움 없이 이렇게 계속 있었던 것 같아서 만약에 그냥 그런 관계를 잘 만들면 그래도 버틸만 한데 왜냐면 혼자 있으니까 아무래도 그리고 그 과에 저 혼자 에이시안이었으니까 이제 그게 더 저 혼자 이제 국제학생이고 하니까 그게 힘들었긴 했지만 근데 그만큼 제가 혼자니까 주변에서 다 도와주기 때문에 또 그것도 어떻게 보면 이 어드밴티지가 될 수는 있는데 어떤 친구들이었나요? 좀 그냥 다 미국 사람들이긴 했지만 그래서 저 혼자 외국 사람이고 다 이제 미국 사람들이었는데 그냥 이제 뭐 그런 사람들마다 그런 사람들 있잖아요. 뭐 그런 약간 도와주는 거 좋아하고 이렇게 먼저 친구에 대해서 관심사가 비슷하다거나 뭐 그런 거는 그런 여기에도 그런 것보다는 그냥 같이 즐기고 약간 그런 거 약간 같이 근데 여기니까 약간 공부를 같이 하자 약간 이런 거라서 어차피 상대평가가 아니고 절대평가기 때문에 같이 열심히 해서 같이 하자 약간 이런 게 있어서 좋은 것 같아요. 거의 공부는 같이 했어요. 저희 학년도 좀 보고 배웠으면 네, 저희도 이제 내년에 이제 국시를 앞두고 스터디 그룹은 항상 있었어요. 그쵸. 저희도 그거는 항상 듣는데 이게 아직은 저희 학년은 좀 잘 모르겠어요, 사실 분위기를. 그래서 그런 급하면 또 이렇게 만들지 않을까? 그렇게 될까요? 저는 더 으쌰으쌰하는 저희 3학년들의 미래를 좀 상상해 보면서 화이팅 해봅니다. 네, 감사합니다. 그래서 이제 또 미국 유학을 위해서 또 대학교 입학을 위해서 또 많은 준비를 또 해야 되지 않습니까? 그래서 어떤 준비들을 좀 중점으로 하셨고 어떤 거에 좀 많이 고생을 하셨고 뭘 준비를 했는지가 좀 많이 궁금해요. 우선 저는 사실 먼저 유학을 가고 싶기보다는 이제 한국에서 경험을 쌓고 싶었어요. 왜냐면 한국에서 일을 해봐야 이제 가서도 그쵸. 뭔가 비교가 되고 내가 여길 왜 왔는지에 대한 정확한 그런 게 생기기 때문에 아무것도 경험 없이 가면은 더 그게 안 쓸 것 같아서 그래서 최대한 그리고 저는 약간 그러니까 모든 사람들이 대학병원을 가려고 하긴 하지만 저는 뭐 돈 때문에 간 것보다는 그냥 약간 제일 다양한 케이스가 많고 약간
더 많은 사람들하고 일할 수 있잖아요. 어쨌든 그런 그쵸. 그런 쪽이 그래서 최대한 그쪽으로 하려고 노력은 했고 사실 그리고 한 2년 정도 일을 해야 이제 어느 정도 이제 경력을 인정받는다고 해서 2년은 최대한 이렇게 채우고 가야겠다. 그래 대학에 이력서에 들어가기 위해서요? 대학에 들어가기 위해서보다 대학에 들어가는 거 말고 여기서 취업하기 위해서 취업할 때도 이제 뭔가 내가 경력이 있는 거랑 없는 거랑 완전 다르니까 그런 것 때문에서도 한 것도 있고 사실 이 취업 대학원 오기까지 준비하는 과정은 딱 1년이었어요. 정확하게 1년. 딱 일 그만두고 그때부터 1년 동안 준비했고 생각보다 되게 1년 이상 짧은 기간 아닌가요? 그러니까 1년 이상 준비하면 그러니까 돈도 없었고 사실 그 1년 동안에 아예 일을 안 하고 내가 번 돈으로 내가 생활하고 시험 보고 다 학원 다니고 해야 되기 때문에 그 이상은 내가 충당이 다 불가능이기 때문에 최대한 빠르게 1년 안에 해야 되기 때문에 그냥 그렇게 한 거였고 그래서 근데 그때가 제일 힘들었던 것 같아요. 그쵸, 사실. 왜냐면 돈도 없고 내가 될지 안 될지도 모르고 애들은 다 경험을 쌓고 있는데 나는 공부하고 있고 근데 또 이렇게 또 버젓이 마지막 학기 실습까지 지내지고 계시잖아요. 그래서 더 멋있으실 것 같아요. 아직 빚밖에 없어요. 그래서. 또 빚만 남았어. 이제 취업하시면은 이제 바로 이제 갚으시고 쌓이실 날만 있을 것 같아요, 저는. 네, 그래서 아마 선배님께서는 이제 유학을 위해서 임상의 경력을 좀 쌓는 것에 많이 좀 노력을 하신 것 같습니다. 그래서 이제 학부 과정 공부도 하셨고 동국 제가 좀 연역을 살펴봤어요. 인터뷰를 좀 더 열심히 좀 진행하고자. 근데 이제 그 연역을 보니까 그 동국대병원 네네네. 네, 자가치료사 좀 임상 경험도 있으시고 그런 것 같은데 확실히 좀 그 경험들이 실제 유학에 도움이 많이 됐나요? 제일 많이 됐어요. 우선 내가 직접 일을 했기 때문에 공부할 때 그 케이스가 공부하면 생각이 나기 때문에 약간 기억하기도 좋았고 그냥 평가 도구를 이미 내가 알고 있는 걸 다시 배우는 거니까 나는 이미 환자한테 해본 거를 여기서 지금 애들이 배우고 있기 때문에 왜냐면 그걸 다 똑같이 동국대에서 한 것처럼 그 평가 도구 그대로 또 시험을 봐요. 그러니까 약간 그거에 대한 뭔가 편안함이 있으니까 우선 내가 봤던 거 친근하니까 그런 건 조금 도움이 되는 거 그러면은 뭔가 저도 만약에 유학을 간다고 생각하고 졸업을 하고 바로 준비해서 간다 아니면 좀 졸업을 하고 바로 준비해서 가도 돼요. 가도 되는데 저는 사실 두 가지가 있어요. 경험도 쌓야지만 돈도 없었고 내가 어느 정도 돈 벌어놓고 가야 됐기 때문에 그냥 그러니까 그런 것도 있었기 때문에 좀 빨리 가면 좋죠. 빨리 가면 어렸을 때 가면 더 좋죠. 좀 금전적인 여유가 있고 그죠. 좀 젊을 때 그죠. 어차피 만약에 미국에서 취업을 할 생각이라면 바로 가도 바로 가는 게 좋을 수도 있죠. 고민을 좀 많이 해봐야 될 것 같아요. 그래서 이제 이게 템플 대학의 등록금의 그런 비용도 있고 여기서 또 그게 끝이 아니잖아요. 여기서 이제 생활을 해야 되고 뭐 자취방이라던가 아니면 식비 그 외에 이제 좀 뭐 이렇게 하면서 깨작깨작 써야 되는 용돈들의 이런 비용 문제들이 있었을 것 같은데 이런 것은 어떻게 다 충당을 하셨는지 그게 일단 제일 궁금할 것 같아요. 사실 1년은 딱 1년 비용까지는 제가 벌었고 그 이후에는 도움을 받았어요. 이게 또 그쵸 이게 비용은 사실 좀 많이 크죠. 뭐 크다면 크죠. 저한테 컸죠. 근데 뭐 이미 시작했으니까 그래서 다들 그랬어요. 무모하다고 하긴 했는데 그냥 1년 저는 딱 정말 1년 것만 갖고 왔어요. 근데 저도 이게 처음에는 그게 이해가 안 됐는데 제가 이제 저번에 다른 선배님들도 만나고 교수님이랑도 얘기를 하면서 일단은 1년치만 좀 교수님 그렇게 말씀하셔서 1년 네, 그렇죠. 저도 그 얘기 들었어요. 힘들었어요. 아니 교수님 이거 많이 힘들었다는데 이거 맞는 건가요? 네, 그래서 저도 그렇게 얘기를 들어서 이게 또 근데 다 해결은 돼요. 그러니까 그렇다고 하더라고요. 그래서 그게 참 신기했어요. 그래도 이게 사람이 또 있으면 있는 대로 없으면 없는 대로 또 어떻게 또 길이 열리는구나라는 게 좀 저도 느껴지는 것 같아요.
동의하시나요? 네. 네, 감사합니다. 네, 그래서 이제 또 유학을 하면은 뭔가 한국, 그러니까 저희 극동대에서의 교육 과정 그리고 또 템플 대학에서 이제 배웠던 내용들이 좀 이렇게 네, 배워서 아시잖아요. 그러니까 뭐 근데 이런 네. 그게 10년 전이라. 아 이거 좀 제가 물어보기 너무 좀. 근데 이미 많이 오래된- 교과 과정이 바뀌었을 것 같은데 좋게. 더 좋게 바뀌지 않아? 이거는 좀 잘 모르겠네. 저는 잘 모르겠는데 뭐 이거는 좀 다음으로 쓱 넘어갈까? 아니면 좀 이런 거는 좀 근데 괜찮다. 사실 네. 이게 어떻게 보면 극동대에서 배운 게 더 많이 배웠어요. 왜냐면 아. 여기는 2년 안에 네. 극동대에서 4년 배운 걸 2년 안에 압축시켜야 하기 때문에 오히려 더 겉핥기식으로 배우는 것도 많아요. 평가 도구는 여기서 확실히 더 동대에서 아니, 극동대에서 네. 더 아, 많이 더 배웠고 이렇게 자세하게. 여기서는 되게 그냥 겉핥기식으로 그냥 아 오히려 또 때문에. 그런 부분들이. 이 사람들은 이제 4년 할 걸 2년 안에 거의 한 거기 때문에 어떻게 보면 동대에서 그죠. 잘 배우고 가셨네요. 거기서 네. 배운 걸 그대로 배운 거니까 사실. 그렇군요. 알겠습니다. 그러면은 이제 좀 이거는 이제 좀 중요한 그리고 또 되게 저희 재학생들에게도 되게 궁금한 내용일 것 같은데 이제 지금 마지막 실습을 앞두고 이제 졸업이 얼마 남지 않으셨어요. 그럼 이 유학을 마치고 미래 이제 활동 계획이 진짜 궁금할 것 같아요. 어떤 분야나 어떻게 이제 뭐 미국에서 계속 활동을 할 것인지 아니면은 뭐 돌아와서 할 당분간은 것인지. 여기에 있고 당분간은 당분간은 우선 일을 하고 여기에서 경험을 미국에서 쌓아야 되니까, 그쵸? 네네네. 취업 이제 일을 내 취업을 하고 하고 싶은 세팅은 아무래도 애기들 아동 뭐 스쿨이나 약간 조금 behavior 이슈 있는 그런 스쿨 세팅을 가장 선호하고 아직까지 저는 개인적으로 그런 이유가 있었나요? 네. 우선 원래도 그냥 스쿨 세팅에 관심이 많았고 그때 템플에서 익스체인지 왔을 때 그 스쿨 세팅이 되게 마음에 들었어요 저는. 그때가 되게 마음에 들었는데 이제 우선 애기들이랑 일하는 걸 원래 좋아했고 한국에서도 애기들이랑 일하기도 했고 그래서 그런 것도 있고 근데 뭔가 그런 학교 안에서 뭔가 이제 언어 치료사랑 같이 이렇게 막 선생님들이랑 같이 이제 코어퍼레이션 하면서 하는 게 나는 되게 재밌었고 실습도 스쿨 세이링으로 갔는데 저는 그때가 힘들긴 했는데 재밌었어요. 저도 사실 아직 이제 지역사회 실습을 이제 이번 학기에 나가요. 그래서 뭐 아동을 할지 뭐 노인을 할지 뭐 정하지는 않았는데 확실히 좀 이런 발달 단계에 있어서 아동이 제일 먼저잖아요. 그래서 좀 아동 관련해서 좀 많이 생각하고 있는 학생들도 많은 것 같아요. 그래서 저도 처음에는 무조건 정신과였는데 이게 사람을 좀 이해하려면 뭔가 좀 아동부터 좀 이렇게 해서 이렇게 순차적으로 가는 게 나쁘지 않지 않나라는 생각이 듭니다. 그래서 이제 한국에서도 작업치료를 배우셨고 미국에서도 작업치료를 공부하셨어요. 개인적으로 뭔가 진짜 나라는 사람을 두고 작업치료 진짜 어떤 것 같은지 이게 진짜 좀 중요한 것 같아요. 진짜 근데 어떠세요? 개인적으로? 사실 네. 이게 세팅마다 너무 접근하는 방법이 다르다는 게 약간 시간이 갈수록 더 느껴져서 약간 지금같이 멘탈 하스피럴에서 일할 때는 거의 이 사람들의 그러니까 멘탈 하스피럴도 그거마다 다른데 제가 일하는 데는 약간 커뮤니티를 돌아가는 사람들이 아니고 보통 제일로 돌아가는 사람들이기 때문에 그런 사람들에게 맞춘 또 그 사람들에게 맞춘 작업 치료를 해야 되니까 뭔가 그 사람들이 이제 그러니까 그런 거 있잖아요. 뭐라 해야지? 그런 코르트 프로세스를 그러니까 그 사람 제가 많이 하는 게 그 멘탈 하스피럴에서 많이 하는 건 그 사람들의 약간 인지적인 거를 많이 제를 해요. 그 사람들이 정확하게 본인의 병명과 뭐 죄 이런 거에 대한 인식이 없기 때문에 그런 거에 대한 에듀케이션을 많이 하고 그다음에 죄가 있는데 이렇게 디서빌리티가 있는 사람들이 있는데 그런 사람들한테는 다시 ADA를 다시 시키고 약간 되게 그냥 그 세팅마다 너무 접근법이 달라서 그게 제일 뭔가 매력이 있는데 어렵다. 어려우면서도 뭔가 매력이 이제 있다. 그 세팅마다 너무 다르니까.
그래서 결론은? 결론은 네. 제가 봤을 땐 네. 그냥 그 세팅에 가면 내가 할 일을 내가 알아서 찾아서 해야 돼. 내가 네. 어떻게 그 사람들에게 그 사람들이 다시 커뮤니티로 돌아가는데 도움을 줄 수 있는지를 다른 사람들은 저가 막 PT 뭐 레크레이션 테라피한테 물어보면 모른단 말이에요. 그러면은 그냥 그건 내가 알아서 결정을 하고 판단을 내려서 내가 개척해야 된다는 게 난 가장 전 좀 힘들면서도 뭔가 약간 내가 조금 유니크하다는 거를 생각하게 되는. 뭐 저희 학생들에게도 작업치료 진로로 선택하기 진짜 추천? 아니면 본인의 성향에 맞. 저는 저한테는 좀 잘 그런 게 맞으시는 맞으니까 그런 거고. 좋습니다. 추천 드린다고 합니다. 뭐 저도 근데 어렵기는 맞아요. 진짜 어려운 것 같아요. 이게 어떻게 보면 또 코에 걸면 코걸이, 맞아요. 귀에 걸면 귀걸이라고 한다고 하더라고요. 근데 어떻게 보면 그게 어렵지만 또 그래서 매력 있는 게 또 맞는 것 같아요. 그래서 마지막으로 저희가 뭐 아직 재학생들 중에 누가 유학에 대해서 관심을 가지고 있는지는 사실 저도 자세하게는 잘 모르겠어요. 근데 저희 선배들이 되게 그래도 많이 국제화에 있어서 저희 극동대에서 많이 미국으로 또 유학도 가시고 하셨잖아요. 그래서 유학을 준비하고 있는 학생들이 있다면 그 친구들에게 꼭 해주고 싶은 말이 있으시다면 한마디 해주시면 감사하겠습니다. 일단 편하게 말씀해주세요. 뭐지? 뭔가 이거는 꼭 너네가 알고 좀 생각해보고 해라 뭐 이런 것들. 그러니까 제가 느끼기에는 그러니까 유학을 오는 건 좋은데 이게 본인이 정말 원하는 일인지 아닌지를 확실히 알고서 가야 내가 힘들 때 뭔가 버틸 수 있는 게 있는데 이게 그냥 단순히 뭔가 이렇게 뭐라고 해야지 망상은 아닌데 좀 그냥 허상을 갖고 그냥 좋겠지 그래 뭐 약간 되게 미국이니까 좋은 그런 경험 되게 막 신나고 뭐 재밌는 경험 많을 거야 뭐 이런 걸로 오면 처음엔 좋지만 이제 막상 힘든 게 겪었을 때 버틸 수 있는 게 없기 때문에 왜냐면 이제 거기서는 의지할 사람이 아무도 없기 때문에 자기가 정말 좋아하지 않으면 약간 무너질 수 있는 그런 확률이 있으니까 이제 본인이 진짜 이걸 원하는지 안 원하는지 확실히 한 후에 이제 그때부터 준비를 하시면 좋을 것 같아요. 네, 꼭 이게 진짜 내가 아메리칸 드림 이것 때문에 가는지 그런 목적성을 잘 생각하시고 여러분들도 잘 고민해보고 의심해보고 그렇게 결정하셨으면 좋을 것 같습니다. 네, 되게 좀 많이 인터뷰가 지금 막 저희가 막 서프라이즈도 하고 막 이래가지고 되게 정신이 없으셨을 것 같은데 감사해요. 또 이렇게 좋은 진짜 이런 삐까뻔쩍한 곳에서 촬영도 할 수 있도록 또 장소 마련해 주셔서 너무 멀리서 감사합니다. 찾아와서 감사합니다. 네. 네. 지금 방금 이제 라이브로 살짝 그 질문이 들어왔어요. OT가 좋은 전공이라고 생각을 하시나요? 네, 좋은 전공. 네. 이유가 있다면? 네, 뭐 이유가 있다면 좀 말씀. 아까 질문이랑 비슷한 거 아닌가? 그쵸 뭐. 네네. 극동 작업치료학과에게 한마디 해주세요. 이게 뭐죠? 네. 교수님 영상을 어떻게? 저 아니에요. 네, 모르겠습니다. 네. 아, 뭐 학과에게 한마디 해주시라는 게 한번 좀 말씀을 좀 해주시겠어요? 그냥 하고 싶은 네. 얘기. 네. 극동대학교 작업치료학과 네. 모교의 학과를 생각하면 뭐 드는 생각이라든지 해주고 싶은 얘기라든지. 그래요. 그러니까 그냥 개인적으로는 되게 제 20대 초반에 제일 이렇게 뭔가 일리터블할 때, 뭔가 불안정할 때 뭔가 이런 거 얘기할 때 눈물 나는데. 이거 저 여기 화면 보고 울어주시겠어요? 제가 환영이라서. 네. 여기. 아니 안 울 건데. 네, 그러니까 뭔가 네네. 되게 힘든 시기에 네. 뭔가 초반에
뭔가 그러니까 20대 초반에 되게 힘든 시기에 그러니까 학교도 다니면서 내가 이걸 정말 원하는지 안 하는지도 모르겠고 약간 그랬던 시기라서 약간 좋은 기억도 있지만 또 힘든 기억도 있으니까 되게 뭐라 해야지? 뭔가 사실 저희가 여기까지 오기에는 극동대 작업치료를 안 왔으면 여기까지 못 왔을 건데 사실 지금 10년이라는 시간이 지났잖아요. 그 대학교 1학년 때부터 지금까지. 그래서 그냥 사실 여기 김정기 교수님 계시지만 그쵸. 가장 그런 아직까지 계실 줄 몰랐지만 네, 맞습니다. 근데 이렇게 저는 사실 너무 제 모든 걸 다 보신 분이라서 그 처음부터 제가 힘든 그런 과정을 다 봤던 분이라서 지금 사실 제가 여기서 이런 인터뷰를 하고 있는 것도 좀 신기하고 그래서 그냥 저는 우선 뭔가 저 꿈을 이렇게 뭔가 이룰 수 있게끔 그런 기반이 되어준 거에 대해서 되게 감사하죠. 그래서 뭐 저를 보고 있는 누군 되게 아직 어리신 네, 저기 네, 대학생 분들이 있겠지만 네. 뭐 저를 아직 모르시겠지만 제가 10학번이면 거의 두 번째 졸업생인데 그때도 지금하고 똑같은 열정으로 그렇게 살았던 것 같아요. 제가 봤을 때는 이 과의 그런 열정이 그래서 그냥 그런 열정들을 계속 이어나갔으면 좋겠습니다. 너무 감동적인 그런 마지막 멘트였던 것 같아요. 아마 교수님도 되게 지금 굉장히 감동하신 표정으로 지금 눈물 딱 들어가시나요, 교수님? 근데 네, 그 열정 저희 진짜 극동대에서 정말 저도 사실 10학번이고 제가 19학번이에요. 근데 지금 같은 교수님을 두고 또 이 자리에 모인 게 참 어떻게 보면은 오묘하고 신기한 것 같아요. 그래서 또 이런 대선배님이죠, 어떻게 보면 대선배님의 이런 이야기를 좀 들으시고 저희 대학생 여러분들도 진짜 하고 싶다는 마음이 있으면은 할 수 있다. 그리고 또 뒤에 저희를 항상 응원해 주시는 교수님들이 있다는 거 잊지 않으셨으면 좋겠고요. 네, 그래서 진짜 좀 길게 좀 많이 걸렸는데 진짜 너무 이런 귀한 시간 내주셔서 너무 감사하고 감사합니다. 되게 즐거웠습니다. 네. 감사합니다. 네, 진짜 감사하고 또 뭐 언제 선배님이랑 만날지 모르겠어요, 저희가. 근데 참 이 프로그램에 있어서 저도 많은 것을 좀 느끼는 것 같고 또 여러분들도 많은 것을 얻어가는 시간이었으면 좋겠습니다. 감사합니다. 무야호! 썸네일 한 번만. 무야호! 썸네일? 어떻게 할까? 포즈 맞출까? 둘이 맞춰주세요. 썸네일 어떻게 하는 거야? 그 유튜브 영상 그 첫 표지 그 사진 찍는 건데 어떻게 할까? 무슨 포즈가 좋을까? 뭐 어떻게 해야 돼? 나 그래 이렇게? 그런 거 좋아. 이 팔 이쪽에다 하나 뻗어주세요. 이렇게 해야 되는 거야 나? 어떻게 하는 거야? 아니야, 그러면 너 팔이 안 보여. 아 그래? 이렇게? 나 어떻게 해? 좀 섹시한 표정. 나 그런 거 해야 돼? 진짜 미치. 하나, 둘, 셋. 됐어. 감사합니다.